일산에서 10만원 이하로 스파랑 호캉스 가능한 곳 찾았습니다. 탄현역에서 도보 3분 바로 앞, 로더거리라 먹고 놀기까지 한 번에 해결됩니다. 7월에 새로 오픈한 호텔이라 객실도 정말 깔끔하고 쾌적해서 디럭스 스파룸에서 제대로 쉬다 왔어요. 객실마다 욕조와 다도 세트가 있어서 스파하면서 힐링하기 좋았습니다. 스탠다드부터 스파룸, 사우나룸까지 객실 종류도 다양하고 1층에는 커피 머신과 정수기도 이용할 수 있어 편리했어요. 네이버 예약 시 10% 할인도 받을 수 있으니 일산 숙소 찾는다면 저장해 두세요.